তো কালকে রাত্রে বাড়িত আইলো, তুমারে আগেউ কইয়া রাখছিলাম যে বিয়া শাদির মাত মাতিয়া রাখতায়। দেখিয়া রাখছো নি কইন্যা উইন্যা? ও কইন্যা তো দেখিয়ার, গুবে গুবে দেখছি আমি দুই তিন জাগাত, এখন হে বাড়িত না আইলে কিলা কিতা করতাম, আর আইলেও বা কাইল রাইত, আবার তার লগে ঠিক মতো বইয়া গফ এক গাল করতাম পারলাম না। ও কাইল আইতে সময় কিতা কিতি আনছে, মিঠাই উঠাই, ওটা খাইলাম দুইওগে বইয়া থুড়া সময়, এনে আর ফুরসত পাইলাম নি। ওই সারাদিনে আইছে হেরান অইয়া গাড়ি গুড়ি চড়িয়া, ঘুমাউক ঘুমাউক, রেস্ট উস করউক, মাতিও। এখন কিতা ঘুম থাকি উঠিছে নি? ও থুড়া আগে উঠছে। আচ্ছা, কইন্যা উইন্যা দেখিলাও তে, আবার পরে কুনদিন কইবো যাইতো গিয়া। যাইতো গি কইলে কামাইবো নি, আর যাইতো গি কইলে কামাইবো নি, বয়স তার আর না যার, বিয়া এখান দিতাম নিজে ও দিন থাকি বইছি আশা করিয়া, কইন্যা তো দেখছি আরো দুই তিন জাগাত গুফে গুফে, আর গফেশর লগে মাত আর এখান মাতিছিলাম, মাতিছিলাম কিতা করলো কি জানো, ওই যে আমরার যে উত্তরগাঁওর যে খলইসান, ও খলইসান মিয়ার নাতিন এগুর বিয়াপারে কইছিলাম গফেশরে মাতিতো, নাতিন এগু খলইসান মিয়ার নাতিন এগু আছে বাক্কা, সায় সুন্দর আছে, বুঝছো নি? লেখাপড়াও করছে বাক্কা, ওগু কইয়া যদি বাটে অয়, মাত কথা করিয়া নাতির লগে আনিলিতাম, তুমি কিতা কও? খলইসান মিয়া, ই কিতা কও? ই বেটা হুনলাম যে চিপস, মাই গো মাই, তুমি ও বেটার নাতিন নি দেখছো? ও হুনো বা শুনা, বেটা চিপস অইলে কিতা অইলো, তার নাতিনও কিতা চিপস অইবো নি? লেখাপড়া করছে, পড়াশুনা আছে, আর নাতিনগু দেখতে হুনতেও খারাপ না একেবারে। এখন বিয়াপার অইছে কিতা জানো নি? আমি মাত ইতা ইলা শক্ত মাতিছি না, আমি গফেশরে কইছি, মাত এখান মাতিয়া দেখিস, তুই টুকি এগু মারিয়া দেখিস। আরো দেখছি দুই তিন জাগাত, বুঝছো নি? দেখলে কিতা অইবো, ইতা খাটে না। আমার নাতি কিতা দেখতে হুনতে খারাপ নি? আরো দেখো না তে কিছু, আমরার নাতি তো দেখার মতো। ওখানো তো কইয়ার, ওখানো কইয়ার, এর লাগি তো কইয়ার, থুড়া শিক্ষিত ফুড়ি এগু যদি অয় না, আইজকাইলকুর যুগো, খালি ওই যে বিয়া করাই দিলা, খালি ফট্টাক দি কইন্যা বেটি সুন্দর দেখিয়া অইবো নি? লেখাপড়ার তো দরকার আছে। সবতারও দরকার আছে, শিক্ষিতরও দরকার আর সুন্দরও দরকার, কিন্তু চিপ্পসর যদি ঘরর নাতি না অয়, পরে যদি এগুও চিপ্পসি মানা করে। ও হুনো বা, শুনা, ও আমার হুনো। নাতি করে যদি খাইতে হইতে দেয় না। আল্লাহ এক ফরমাদর মাঝে ফালাইছইন বা। এখন কও, আমি কিতা ইতা খবর কিলা লইতাম? আমি তো খালি মাত এখান ফাটাইলাম। আচ্ছা, যেতাউ করো, একটু বুঝিয়া সুঝিয়া করিও আর কি। আর চাইরো বায় একটু খবর উবর লইয়া দেখিও। এর নাতিয়ে তো একবারও বিয়া করবো, আমার একমাত্র নাতি। পরে যদি এই মাইয়াগু আনিয়া পরে সমস্যা অয়, যদি আমার নাতিগুরে যদি খাওয়ায় না দাওয়ায় না, তে আরো বিপদ অইবো। আচ্ছা, অইছে তে, তুমার চিন্তাটা অইলো গিয়া খালি তলেদি, খালি তলেদি চিন্তা, চিন্তা করো বা শুনা। ইনো বেটা যদি চিপ্পস অয়, বেটার ফুয়ার ঘরর নাতিন, নাতিন কিলা চিপ্পস অইযিবো? এর মাঝে ইগু লেখাপড়া করছে, ইগুর মাথাত জ্ঞান বুদ্ধি আছে, ইগে কিলা কিতা করিলিবো? তাই বুঝাইতো নায়, তাইর দামাই ইগে খান না না। কয়, তুমি যেতা ভালা বুঝো, ওতাউ করো, আমি আর কিতা মাততাম? আমার নাতিগুর খালি ভবিষ্যৎটা ভালা গেলেউ অইছে। নাতির ভবিষ্যৎ লইয়া বুঝা, তুমার একলা খালি চিন্তা, আমার চিন্তা নাই, নাতিগু খালি তুমার একলা নি, একলা নি। তুমি পাইলা এখানো নাতি, চিন্তা করো। আখতা ধরি নাতি পাইয়া, ফুয়াক পাইয়া পড়ি যার যেমন আর কি। আমি চিন্তা করিয়ার নানি আমার নাতি লইয়া। আচানক মাত, আচানক মাত। আমি যাইমু, আমি দেখমু, গফেশর লগে মাতিছি, মাতি আমি দেখমু। দরকার অয় যে তুমিও যাইবায়, গিয়া দেখবায়। আমি কিতা একলা দেখা অইবো নি আমার? আমি কিতা ইগু বেটি মানুষ, ইগু গুরি আমি কিলা দেখমু আর কিলা কিতা করমু? তুমারে তো লগে নিমু, তুমি গিয়া দেখবায়। ওগু চুল উল লম্বা আছে নি, দাঁত উত আছে নি, কিতা আছে নি, কিতি আছে নি, কতটা দেখার দরকার আছে, যাইবায়। কিতা করতাম বেটা, বিছানাত দাঁড়াইতাম নি না, না দাঁড়াইলে তো বেটা মাতিবো। দাঁড়িয়া দিলাই। কত হুন্না হুন্না তোর পানি। গন্ধ, হায় রে হায়, বেটা মায়ের তোর পানি, মায়ের খাতা, হায় রে হায়। সেটাই বা আগেকার বেটা বাপরিলাই, বদলায় না, হালু সারও লাগায় না। ও দেখো, বিছনা চাদর, তোর পানি, সব ইটা তার বেটা হুন্না আমলে মুলে নিয়ে আরো ভাগবো বেটায়। হায় রে হায়, এত বড় বড় সব দেখো। ইস, সর্বনাশ, এই বেটা ঘুমায় কি? ভাই, আস্তাগফিরুল্লাহ। তাও কোনো তোমার কামটা দেওয়া হরি তাই। গেলাম তো নে ফালাই, ওই যে যাই আর না, খালি তো বেশ হইয়া আছি। আর না, এই বেটার বাড়ি কাম করার ইচ্ছাও করে না, তো কঞ্জিস কিতা কইতাম। এরে বা, ফটফটি করো। দাদা উঠি গেছইন, উঠি আইয়া দিবা তোমারে, ফটফটি করো। না, দিতরা তাইন, দিতরা তাইন দেওয়া তো আমি আছি। কিতা দিতা? কিতা দিবা নানি? আউক্কা, থুড়া অপেক্ষা করো, দেখবায় কিতা দিবা আইয়া। আর ফটফটি যেন গাইল খাও, এগুন তো তোমার খালো লাগে না। অত খাল ফড্ডা রে বা। ওই, বড় চান্সে ড্যান্স মারলা। খাল ফড়া ইটা তো মান সম্মান, ইটা আমি চাওয়ার না। আসলে আমার বয়স অই গেছে। আর আমি তো একটা কারণে ইনো চাচার বাড়ি পড়িতে আছি। চাচার ঘরো কিতা খালি পয়সার লোভে লোভী নি? না, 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 তুমি বিষয়টা বুঝছো না। দেখি, চাচায় যদি একটু মত দেইন, তে হয়তো রইমানা যাইমু বলে গেলে গাঁওর মানুষরে চিনাইয়া যাইমু, মনো রাখিও। তোমার মনে হয় রে বা, মাথা ধরি লইছে। কাম করতে করতে সারাদিন মনে হয় ক্রেক উক লাগি গেছে। একবার কও ফুফু, একবার কও ইবায় বইন। আমার দাদারে রাখো তুমি চাচা, তে কুনবায় কিতা? ও বাপ, দাদা, আইছো নি দাদা? ও হে কিতা কয়? ন। ইলা যেন ভবিষ্যৎ বেলাইখান নষ্ট করলি রে বেটা। না, আমি ঝাড়িয়া সুন্দর করিয়া তোমার লাগি রাখছি যে আমি জানি তুমি এখন রেস্ট লইবার সময় আইবা, রেস্ট লইবা। উঠি যাও বাবা, উঠি যাও। অয়, আও। যত বুঝিও না, খাই দিব। কিতা কইলায়? কইছি, ইতা অত বালা বুঝিস না রে বাবা, ইতা খাই দিব। আল্লাহ রে চাচা, দয়া করি এখন বিছনা দোলানোর ব্যবস্থাটা করো। আল্লায় তো তোমারে ধন সম্পত্তি যথেষ্ট পরিমাণে দিছইন, তে কিতা লাগি অউ বিছনা দোলানটা বদলাও না বা? তুমি তো পাঁচ ওয়াক্ত নমাজি মানুষ, পায়া পরিষ্কার সুন্দর, এটা ইমানর অঙ্গ, ইখান কিতা তুমি বুঝো না নি? না রে বাবা, ইতা পারে না, ইতা কইও না, ইতা পারে না। তোমার চাচির বেটা হাড়ি আছে, যদি ইখান মনো করো ছিড়ি গেছে, আরো 5-6 মাস যাইবো, গেলে হাড়ি বিছাইলিমু বেটা। চিন্তা করিও না। আর কিতা তোমার চাচার কিতা টেকা পয়সার কম নি বেটা? টেকা পয়সা তো আল্লায় দিছে, বুঝছো না নি? চিন্তা করিও না। ইতা আবো যায় 5-6 মাস যায়, ইতা কম পুছিও বেটা, ইতা কম পুছিও, ইতা বালি উলি লাগে না। আমি তো আবার চপ্পল উপর পিন্দি না নি, ইতা মাটি উটি বেশ লাগতো না, তাও কলা। যাক 5-6 মাস। ও চাচা, তুমি মনে হয় আমার মাতরে রাগ করি লিছো রে বা। আসলে রাগ করো না, আমি বউত চিন্তা ভাবনা করিয়া দেখছি, তোমার এই যে সহায় সম্পত্তি নানি, তোমার তো এক নাতিন বাদে আর কেউ নাই বা, কার লাগি ইতা তুমি জমারায়? অয়, অয়, ইটা তো হাছা কথা। তোমার অতা ধন সম্পত্তি দি কিতা করতায়? হজো কইলাম, ন যাও না। কিতা করতায় ইতা দি? আয় রে আয়, তুমরারে বুঝাইতে পারিয়ার না। ঘটনা ইখান না। ইতা ধন সম্পত্তি তো, অউ তাইরেও যদি বিয়া এখান দেই, ইতা তো লাগি দিব না নি। আর কানো যাইতাম, কানো না, ইতা তো আমি বুঝাইয়ার। ইতা লইয়া তুমরা চিন্তা করিও না। আমি রাইতকু হুতি হুতি আস্তা রাইত হজাগ থাকিয়া, আমি এমনেও চিন্তা করি, ইতা তুমরা আমার লগে চিন্তা করিও না। চাচা, অত ফাদর গন্ধ করে কিতার লাগি? দূর বেটা, আমি আর লেট্রিনো গেলাম না, কই বাদে ঘুরি আইয়া করবো, পেটো লাগি দিব, তার লাগি বাদে ঘুরি আই। আইয়া একবারে করবো, ওইটা হালকা হালকা যাই কিছু হবো, ঠিক আছে, কিন্তু বয়স বাড়ি গেছে না নি বেটা চাচা। সারা বুঝাইছি রে বা, মনে হয় তুমি বিয়ানে লেট্রিন করছো না, গন্ধ লাগে না রে, কও চাই। হয়, হয়। মনে হয় তো কি বেটা, আমি কুনুদিন তো বিয়ানে একবার লেট্রিন করি না, আমি তো ভাই ঘুরি গাড়ি আইয়া একবার, ওটা একটা সময় লেট্রিন করি। ও, কই আর একবার বার হইতো বাদে ধরি লিব ফটো আগায়, বুঝছো নি? আর বাদে পেট খালি হয়ে যাবে, বাজারো চা টা খাওয়া লাগবো আর। আচ্ছা, আমি আই, তোরা মহরমর দোকান থাকি আই, বুঝছস নি? ইয়া আল্লাহ, ছাত্তি গু বাবা না, ছাত্তি গু দিন জ্বলি দিব। ও তো পেটটারে গো, বুঝছো নি, কিতা করে বেটা, লেট্রিন করে না, চিন্তা করো, বিয়ানে যে ভাত খাওয়া লাগি যিবো, কত ভুক লাগি যিবো, অবস্থা না দেখরায় নি, ওটা মানুষের করো, আমি পারতাম না, যাই, তুমি খাইছি। যত পিছ গছ ঘুরিলাম, ঘুরিলাম খালি ও এক কথার কারণে। ইয়া, রাম রে, কানো পাইতাম, গফেস রে, চিন্তা করো। বাড়িত নি গিয়া পাইয়ার। কাকু নি বা? হে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ও ভাই, আও চাই। ও ভাই, তুমি দাই হই গেছো নি? না, রওনা হইছে, এখন যাইতাম। হেই, ও হুনো বা শুনা, আমি কিতা কই আর হে কিতা কয়? তুমি কইয়ার শুনা, দোয়াই হই গেছো নি? আমি তুকাইতে তুকাইতে পাইয়ার না। তোমারে যে মাত এখান কইছিলাম, নাতির বিয়ার ব্যাপারে কিতা করছো? কিতা করছো তুমি? মাতুত আগুয়াইছো নি? দেখছলায় নি? গেছলায় নি তারার বাড়ি? গেছলাম। কলাইচান্দর নাতিনরে যে কইছলায় দেখার লাগি, মাত মাতিছি, সারা ঠিক আছিল, আমার খায় না বা আমার খাটের না, বিলকুল খাটের না। নাতিনগু মাশাআল্লাহ দেখতে হুনতে সুন্দর আছে, মানুষ ইগু আবার চিপস বা, বেশ চিপস, ইগুলো চলতায় পারবায় নি। ও হুনো বা শুনা, বেটা চিপস হইলে আমি কিতা করতাম কও? আমার নাতির লগে বেটা নাতিন আনতাম, খেশি করতাম, ইনো আমি হে বেটা চিপস দি আমি কিতা করতাম কও? তার বাড়িত আমার বালা লাগলে 6 মাসে বরসে একবার যাইমু আমি, হে চিপস দি আমি কিতা করতাম কও? আর তোমার খাটা দি কিতা করতায় কও? তুমি, আমি কইছি নি, তোমার পছন্দ হওয়া লাগবো নি? আমার যদি পছন্দ হয়, আমার নাতির যদি পছন্দ হয়, তে তো হইছে না নি? মাত যদি নিলা হয় আর মাতিলা হয়, মাত আগুয়ানি যাইবো, মাত তো আর আগুয়াইল। কমিশন কমাইতে পারতায় নায়, কমিশন আমার জাগাত লাগবো। অইলে আর তো মাতিলিতাম। অইছে, অইছে, আগে খালি ফোনত তুই যদি মাত মাতিস না বা বেজাল খান লাগাইস না, বুঝছত নি? বিয়া ওখান ঠেঙ্গাইছে নি ঠেঙ্গা, আর কমিশনর মাত কোনদিন, কোনদিন তোরে কম দিলাম খোঁজাই, হ্যাঁ? না দিছো, ইখানো মাত কথা কম, কই যদি মাত কথা কমর লাগিয়া কমিশন কমাইলাও, তে আবার অইতো নায়। মাত কথা কম কিতা? কিতা মাত? ইখানো আটাইলিছো বা, খালি আমি যাইয়ার, আর মাত ওখান আমি তো আর আটিলাম আর কাটিলাম নি। আটিলাম, আটিলাম না, তে লাই বেড়াত লাগাই চাইলাম, অন্য খানো নিতাম, তুমি আর মানো না। এই, হুন, বলান তুতা খান করিস না। আমার অইছে কিতা জানোস নি, নাতিগু দেখতে হুনতে কত সুন্দর, তুই নিজে দেখছস তো। এর মাঝে ইনো বিদেশ লেখাপড়া করছে, কোনো পয়সা উইসা রুজি রোজগার করছে। এখন কইনা বেটি যেগুয়া, ইগু যদি তুরা সায় শিক্ষিত হয় না, আমরা ইগুয়া নিয়া কিতা করতাম, হ্যাঁ? আটার বস্তা এগু দি। না, কলাইচান মিয়ার নাতিন আবার শিক্ষিত আছে, এইখান ঠিক আছে। তে এখন কিতা করতায়? মাত অখান লইয়া কাইল পরু লাগাত যাই আর একবার। গিয়া অখন ফাইনাল করিলাই। কাইল পরু কিতা কয়, কাইল পরু? আইজকুর ভিতরে তুই যাওয়া লাগবো। আইজকুর ভিতরে যা, দরকার অয় যদি টেকা আরো 500 নে আমার গেছ থাকি, বুঝছত নি? গিয়া তুই যাইতে সময় মিষ্টি মাষ্টি নিস, আর গিয়া মাত কথা অখান মাতিয়া আগুয়া, আগুয়া। ওই নাতি আইছে বাড়িত, আইজ 3 দিন অইয়া আরছে। আর আবার কত আগে থাকি খালি বিয়ার মাত মাততে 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 যাইয়ার। কইনা উইনা দেখিয়া ইতা রেডি করি রাখার কথা আছলো। ঠাকু ভাইর মাতে বুঝা যার মনে অয় 6 মাস বছর দিন অইগেছে। 1.5 মাস অইলেও তো মাত ইখান রুচার, 1.5 মাস আগে আমারে কইলায়। এর ভিতরে তো আমার বউত কাম, বউত বিয়া আটাইলাম। আচ্ছা, কইতরায় যেহেতু আইজ 1000 দিও মিলাইয়া, যাইমু গিয়া, যাইমু গিয়া মাত ফাইনাল করিলিমু। টেকা 1000 দেও। না রে, 1000 টেকা নাই আমার গেছে। আমার গেছে টেকা 500 আছে, অউ নে। মিষ্টি মাষ্টি নিতে আর ক টেকা লাগি যায় আমরা? ক টেকা লাগি যায়? টেকা 150-200 টেকার মিষ্টি নিলে অইবো। এক কাম কর, হুন, ও ভাই, আয়, অউ সামনে জব্বারর দোকানো গিয়া চাউ খাইয়া। নকলি উকলি নাই তো? ফরমাদর মাঝে পড়লাম আর কি। আচ্ছা, আচ্ছা। জব্বারর দোকানো গিয়া চা দুই ফিরিজ খাইয়া আমি ওবা থাকি বাড়িত উঠি যিমু, আর তুই ওবা দিয়া আইবে এখন। বুঝছত নি? গিয়া মাত অখান ফাইনাল কর, ফাইনাল কর। চিন্তা করো। অইবো। বিয়া এখান টেঙ্গানির কথা কত আগে, নাতি আইবার আগে ইটা দেখিয়া উঠিয়া। বিয়ালে দিলেই। চাচার গুজ গুতাত শক্ত করি যাতা মাররে বেটা, বড় কামলা। ও চাচা, এগু বুঝা কি ডালাই করে রাখি যে এগু শক্ত কিতা কইতাম, আর শক্তর বাপ অইয়া বুয়া। ইগু বেটা তোর চাচার বাপর আরো শক্ত আছলো, বড় আছলো, বউত। ইটা আমরার খানদানি বেটা, ইটা খানদানি চিহ্ন। ও, ইটা বংশ পরম্পরা নি চাচা? ও বেটা, বংশ পরম্পরা। কুন দিন থাকি কইছি ডাক্তারো যাইতা, যাইন না, খালি কঞ্জুসি করইন। টেকা এগুন থইছইন উলুয়ে খাইতা করি। রে, কিতা কইতাম? কইলাম ডাক্তারর গেছে যাওয়া লাগতো নায়, বাটির বাতাস, হেচিয়া রস দিলে ইটা আমরা বাদবান তোর কমছে, আমারও কমলো নে। ওই কমি যাইবো তোমার, তাই কমি যাইবো নি বা? ইটা কিলা কমবো রে গো মা, ইটা বাইন টেকা এগুন থইছইন সন্দুকো ঢুকাইয়া, ওগুন উলুয়ে খাইবো কয়দিন বাদে। অনো আশর ডিম বেচিয়া কয়টা 700 টেকা থইছি, ওগুন লইয়া চলো, ডাক্তারর কাছে লইয়া যাইতাম। আশর ডিম বেচি দিছো তুমি? ও, বেচি আমি থইছি লুকাইয়া। দেখো চাই, তাই আশর ডিম বেচি টেকা জমাই রাখছো। তুমি রে বাবা সাদা বুঝছো নি, বাটির কুড়ি আর ফিকাশর পাতা খাই। এখনকুর জমানা ইটা কম তো না, ইটা আগর সিধা জমানা, সিধা বুঝতে বাদ দেও। ও বেটা, তোরা থামবে নি রে বাবা, বুঝার চেষ্টা কর। ইটা বেটা বয়সর বেমার, ইটা কম তো নায়। আর 700 টেকা ওগুন দিও, সত্তারর দোকানো ঋণ রইছিল, বুঝছো না নি, চা খাইছিলাম, আর কিছু পান টান তা আনলাম, ইটা 6-7 বছর অইগেছে। তে মরার আগে দাবি দেওয়া চালানির দরকার আছে, বুঝছো না নি? ও হুনো, তান মাত, অখন 700 টেকা গুন তানরে দিলাইতাম না, সত্তারর দোকানো না কিগুর দোকানো দিলাইতা, ডাক্তারো তো বুঝ যাইতা না, ডাক্তারো গেলে কমি যাইবো অতার লাগি, আর বাটির পাতা কিতা কিতি অতা মাতইন খালি, অতা দিলাইতা। বালা করছো, 700 টেকা গুন ডিম বেচি জমাইছো, বালা কাম করছো, হুনাই লিছো, অখন বেটা নিয়া লড় ছাড়বো। অত বড় মোবাইল এগু আতো, better account number লইয়া, অন্তত গুগল পে টুগল কিতা কিতি অইলে টেকা বার করইন, হন্তলে হগুন বার করলায় না, তুমার কি হুনানির দরকার আছে নি? ও জময় না কুনটা ভিতরে। আর তো রইদ উঠিছে, আমি তো গেলাম না, মানে একমাত্র খালি ঠাকুয়াই কয়, ঠাকুয়াইর মাতে। নাইলে এই কি পোষ বেটার বাড়িত যে যাই, আর চাও এক কাপ পাইমু কি কিতা, আল্লাহ পাক করবার দিকে জানো। কমিশনও কম দিলে চা খাবাউক না, শরবত খাবাউক না, কমিশনও কম দিলে অইতো না। ও নাম আবার হলইছা, জন্মর বাদে মনে কয়। আচ্ছা, ও চাচা, বুঝলাম তো, বুঝিব খানদানি রে বা। মাথার ফাগড়ি গুজে তুমি 24 ঘন্টার মাঝে একবারটা খুলো না, বিষয় কিতা? ও বেটা, বুঝছস না রে বাবা, মাথার চুল লাম্বা অইগেছে, 2.5-3 হাত লাম্বা, বুঝছস না নি? আচ্ছা। কেউ দেখলাও না, কাপড় দি ঘুরিলাম, আর কাপড়র কাপড় অইগেলে কেউ দেখলাও না, কাটাও নাই, পয়সারও দরকার নাই, উতালাই বান্ধিয়া রাখি দিছি, বুঝছো নি? ওই তো, চুল তো হাছাও লাম্বা, দেখরায় নি? তোমার বাদে মনে হয়, ও, সাংলাইর বদলা। আর ও খলই তো এরা, আচ্ছা, খলই তো। এক কাম করো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা নি বা? ওই বা, ভালা। দাদাই, ভালা। এখান চেয়ার আনো ভাই, এখান ভালা। চেয়ার এখান আনো। চেয়ার এখান আনো। শুভ এক সংবাদ। ধরো, ওখান দেও। যাওগি তো, বড় যাওগি। উবা, উবা। উবাইলে অসুবিধা নাই। পড়বা দিকে, বও, চেয়ারো ভাই বইছি নি? ওই, বইছি। আখতাই গরিবর দরজাত কিতা মনো করি যা? ওবা, গরিবর দরজাত নায়, তুমি তো গরিব নায়, তুমি তো খাসলতে গরিব বনছো, বুঝছো না নি? তুমারে আল্লায় কিতা দিছে না, ঘর দরজা বানাইরায় না, ইটা আচ্ছা যাও, ইটা মাত মাতিয়া। আর আমি তো গফেস তো বিনা কামে কুনু কানো যাই না, আইছি নিশ্চয় কুনু কামে। উত্তরর গাঁওর যে ঠাকু ভাই, ঠাকু ভাইর নাতি অগুর লগে তো আগে এক মাত এখান মাতিছলাম। অউ তার নাতি অগু আইছে মনে অয় আইজ 3-4 দিন অইছে, তাইন আমারে খুব তাগদা দিতরা, বুঝছো না নি? অউ ব্যাপারে মাতিবার লাগি অউ আইলাম তুমার বাড়িত, অখান কিতা তুমার মতামত, অউ অতা বুঝতাম। আচ্ছা দাদা, তে তুমি তাইন গফ করো, তে তুমার তান লাগি আমি থুড়া চাও লই আই বানাইয়া। ও, চা যখন দিতায়, থুড়া লিকার দি আনিলিও, কিতা কও? ই বেটা মিঠা খায় না, আমিও মিঠা খাই না, মিঠা উঠা দিও না, তুরা তুরা আধা কাপ, আধা কাপ আনি আমি দুধ দি মিঠা খাই, আমার বালা। লিকার বেটা, ইতা দুধ ছাড়া তো খাইতে পারতায় না, এত লিকার তুরাও চাও, যাও। কঞ্জুস, কঞ্জুস। ওরা তো ভাই যাও, লগে যাও। আমি যাই না, যা। যাও। ও বাবে, আমার লগে নি। শরম পাইলিছে নাতিন বুয়ে। শরম? না, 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 আমি তো আর বেলাইনর কুনু মাত মাতছি না বা। নাতিনে যে শরম পাইলিলো। ও বেটা, কই আর জিও করে তে আর মসজিদে যাই কিনা কিতা? চা আনতে দেরি করিলি রাইতা, কিতা কও? আর হো বেটারে কইও, টাকু ভাইরে কইও, কইও, আমি আই যাইমু বেটা, কাইলকু তুমিও থাকিও, আই যাইমু, জাগাত কথাবার্তা মাতিলিমু। ইনো আই না কিতা, হনো মাতিলিমু, ইনো তো আর মনো করো ভাঙ্গা ঘর, ভাঙ্গা দরজা, হনো যাইমু, কিতা কও? ওই, তে আর যখন কইতরা, আইলে আইলাম কিতা লাগি আর অইলো কিতা? যুগ বদলি গেছে বা, চাচা। তেল হস্তা নাই, এখন তেলই হস্তা অইগেছে গি। আগর মানে কইতা, ওটা আইজ আইয়া প্রমাণ হয় আর কি। ও বেটা, তে আর চলো যাই গি মসজিদে দি। ওই। আমার শরীর খারাপ। ওই, যাওয়া লাগবো। এখন তুমারে ধরা উড়া লাগবো না বেটা, আবো তো নাই। আল্লায় বাঁচাইছইন, নাও। বুঝবাইছো নি আমি কিতা কইছি? সারার বাদে বিয়া পার অইছে, কও, বয়স তো আর কম অইলো না তুমার। আর তো মাত অইলো গি কও, ওই যে আমরা কিতা কই, আমার কথা কইয়ার, আমি বলা আর কদিন আছি কও, আমার কিতা আশা উয়া নাই নি নাতির বিয়া খাইতাম? আছে তো, এর লাগি তো কইয়ার আমি এখন করতাম না, আর তুরা পরে করমু। ও হুনো, ও আমি অত সময় কিতা কিতা মাতিলাম, কিতা বুঝাইলাম, এমরা আমার গুছা উঠি যার, আর তুমি কও কুনতা? শুনতে ভাই। ওই আসো নি বাবা রে। ও ডাকুয়াই। গফেস, গফেস নি না কিতা? ও। ডাকুয়াই। ও। আসো নি বাড়ি? যাইতাম কি না আমি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আও, বও ভাইয়া, বও। ও যাইও। বালা আছইন নি? আছইন নি? ও। কইছইন চাচা, বও, ও, স্যার, বও। বউকা। বউকা। ইয়ো, কইয়ার, শরীর গো তোর বালা আছে নি? বালা। ও, বুঝো কত কিছু কামড়ায় আর, আর কুনতা নাই, ওরও সমস্যা। আপনার শরীর গো তোর কিতা বালা আছে নি? আছে আর কি, কুনু সুরত বালা। এরে, তুমি তাইন বইয়া তুরা গফ করো, আমি চা লই আই। এরে, এক কাম করিও, ঘরো মুড়ি আছে নি? মুড়ি কই চাইরগু আনিও চার লগে, বুঝছো নি, আর মিঠাইও আনিও এক দুই চাকা। গফেসরে কইয়ার, তে কিতা খবর তুমার, বালা আছো নি? ওই ডাকু ভাই, আছি বালা। তো আমার ও কলইসান চাচারে লইয়া আইলাম, ও মাতো কানোর লাগি। তে হেও তো বাড়িত আছে, তারে আনিলিবায়। আর মাতো নাই রুচো, রুচিয়া নাই তো মাতো নাই আটাই না কিতা। ওই, ওই, বিয়া তো ওই তো, বিয়া ওই তো। কিন্তু আমার তুরা ঋণে সাতাইলে আর, তাহলে কইয়ার মনো করো, 2-3 বছর লাগবি আরো, মাতিয়া রাখি দেও, অসুবিধা নাই। আমার ইনিগুন চলে আমি আবার পারি আর না। ও এমনে ঋণগুন আমার মারি দিলে, কাইলকু মারলে হলেও বিয়া অইলে আমার অসুবিধা নাই। ও হুনো চাচা, মাত খানাতে হুনো বেটা, খুদ খাইতে আসলে যে মানষে কইন, ও পুরা বেটা পরিচয়টা ওটাও দিল। ওই বা, ইটা তো আর বুঝরায়, আর বুঝি ইটা মাতিয়া লাভ আছে নি? কয়লা ধইলে জীবনেও ময়লা শেষ অইতো নায়, যত ধইবে ইটা মাত বন্ধ কর। কে রে? অখন তো এমনেও কুটুম্বিতা ওর আমরার লগে। তে আর তাইন যখন অত অসুবিধাত পড়ছইন, তে দিলাও না কেনে? দিলাইলে তো আর কমতো নায়। আর এমনেও তো পাইলিমু, তাইন তো কইরাও দিলাইবা। মাত তো ফালাইবার কইছো না, মাত ফালাইবার কইছো না। হুনাইতরা, ও তো নিতা করি মনো করো হুনাইতরা। আচ্ছা, কইয়া দে রে ভাইসাব রে, পয়সা কতর দরকার আপনার? জি না, টেকা বেশি নায়, টেকা মাত্র 50,000 লাগে। তুলা আছে, আমার গেছে তুলা আছে, আর ও ব্যাংকও যাইতে পারে না, নিজর টিপ ছাড়া উঠানি যায় না, ও আরি। 50,000 নি? আচ্ছা, ও ব্যাপার অইছে রে, এক কাম করো, তুমি ঘরেদি যাও, গিয়া তুরা চার ব্যবস্থা করো, আরে অয়, অয়, অয়। সন্দুক থাকি টেকা 50,000 লইয়া আইও। জি না, জি না, ইতা কিতা কইন? টেকা পয়সা কি? আপনে ইতা কি? ইতা তো কইলাম আরি, আপনে গপ করলাম। না, না, ও তো আপনার লগে এক সায় সম্পর্ক, ওর কিতা রে গফেস? অয়, অয়। কুটুমালা যে তুই ওই যার, ইনো। তো ওই গেলে মনে ওই, ওই, হিনো আর আমার চাচার ঋণে আর আপনার ঋণে তো আর সমান। সমান মনো করো। ওই না, তুমি মনো আচ্ছা, করো। আমি যাই। বই না আপনারা। গল্প করো। ও, অন্য আপকা খান্দা থাকুয়া। খান্দা থাক, পড়বা চাইবা। কইয়া রে রে। ও গফেস। হ্যাঁ। কইয়া, ইলা যেন মনো করইন তে আর কিতা কও? না। ও, নিজানি ও। বাজি দেওয়া যায়। ও, ও। দিলাইম আমি, ও আগামী সপ্তাহ দিলাইম আমি তো দিয়া। তুরা খবর দিলে আমি, ও টিভি কাম করে না, রক্ত, ও তো ও, চাচার ও ফিঙ্গার ওকে কাম করে না, ও কিতা অই গেছে, ইটা তুলিলে ইটা 3-4 লাখ দিলেই আছে। কিতা ওটা তো ভাই, কিতা কও, তুমি কুনতা মাতো না কি রে বাবা? না, মাত তো ঠিক আছে, আমি 2 দিন লগে গেছি, তা আমি তো না, আসলে ফিঙ্গারে কাম করে না, ও চাচা। আচ্ছা, বুঝ পাইছি, অতটা হওয়া লাগে না, আমি তো নিজে থাকি কইলাম। আচ্ছা, নিবাগি, নিবাগি, বিয়া শাদি আইচ্ছা কিবা দুই দিন বাদে অইলো, ইতার লাগি না আগে ঋণ ওটা মারি লাগবা। ওই ঋণ ইগুন মারিলে আর বিয়ার 3-4 দিনর ভিতরে কইয়া, কইয়া, ও আমার নাতি, আপনারে পরিচয় দিতাম পাউরিলিছি। আগে কইলেন, আমার পয়লা ব্যাগে কাটিছে। এখন দাঁড়া দেখিয়া কই আর, ও আমার নাতি, নাতিন জামাই হইতে পারি। হয়। না, ও আমার নাতি। আচ্ছা, আপনারে কইয়া এক কাম করউক্কা, যে পয়সা তো তাইন লানাত গেছইন দিবা, আপনে ঋণ মারি লাগবা কাইল পরুর ভিতরে, আর মারিয়া সামনর হাপ্তাত আমার মনে হয় বিয়া ওখান ঠেঙ্গাই দিলে ভালা অইবো। জি অয়, মাত হাছা। অইলে আমারে শরমো ফালাই দিলা। ও কিতা, কইনি ন শরমর কিতা আছে? এরে কিতা করো, আইতরায় নি তুমি? কত সময় লাগে নি? কিতা করো? ও আইরা, ও আইরা। আইরা। আমার ও ভাইটামিন ফাইল খাওয়া লাগে। আমার শরীরো রক্ত কমি গেছে। আইছো নি? ওরে বউ। বালা করছো, বালা করছো, ও লোকটা। আমারে শরমো ফালাই দিলা। ইতা কইবা না, আমারে শরম দিবা না। ইনো শরমর কিতা আছে? সারাও তো নিজর মাঝে, হ্যাঁ? ওই। ও চাচা, লইতো না, একটু ফালাইবা দেখিও। করতো না এটা। তে তো বাইটাই দিলা না। না, একে ভারত না, একে বেড়া করলিব। কমরে পেঁচাই দিলাম, চাচা। আপনার এই যে ঋণ আমি জীবনে শোধ করতে পারতাম না। কি বিপদে আপনে আমার সাহায্য করছেন, আমি এই ঋণ কোনোদিন আপনার এই ঋণ শোধ করতে পারতাম না। না, ইতা কইবার না, ইতা কইবার না। ইনো কুটুমালার মাঝে, নিজর মাঝে ইনো, জি, জি, জি। ইনো আর ইয়ো কিতা? কিতা কইতাম, শরমর ব্যাপার। আর শরমও লাগের, কিন্তু এমন সময় সাহায্যটা করছেন আর এই ঋণ শোধ করার মতো না রে বা। তুমি ঘরো যাও, ঘরো যাও, চা নাস্তার ব্যবস্থা করো। ওই খাওয়া লাগবো তুলা, কিতা গফেস? ও খাইতায় নি, না খাইলে উবা না আছিল, আমি ওই আর বাড়িত গিয়া খাইমু এখন আর। না, তুলা খাইলিমু। ওই। চা খাইয়া যাও, ঠাকুরবাড়ি বাড়ি আইছো। আর আনা খাইয়া যাইতা, কিলা লাগে বিয়া ভাতটা। ওই যাও নাতি, যাও না, যাও তোমার দাদিকে তুলে যাই। তার ঘরে দিও গিয়া বইমু, বইয়া আমার খাইয়া, আমারও কিতা ও। ঘরে যাইতা নি? আচ্ছা, ঘরে দিন না হয়। হেরান অইয়া হারলাম। ওয়াইজ লাগাইয়া কত দিন, আরো এক কারবারি, আরো এক লাইনে কত দিন যাইতায়? হ্যাঁ? বাবা, চাচা, কানো যাইতায়? যাইতাম তো, আর কানো বুঝবায় যায় না নি? ও বা, চাচা, আমার ইবাজু কিতা অইলো? তুমারে পাইলিছি ভালা অইছে। আমি তো আর বেশ দিন নাই যাইমু গিয়া, কুনু তো কিছু আগামাথা পাইয়ার না। অইবো রে বাবা, আর এখন আমি কিতা করতাম, বুঝছো না নি? কইনা বেটির দাদায় ও তুমার দাদার গেছ থাকি নিলা, যে ঠাকুরবাড়ির গেছ থাকি টেকা তুলা, হাউ তো বাইরে লইয়া আইয়া আমারে মাঝে জিম্মা ফালাইয়া। এখন বেটায় শরমে টেকা দিতো পারের না, ওটার লাগি নি কিতা নি, আমারও ধার লয় না, আর কুনু লাইন নাই। আচ্ছা, আমি আইজ বিয়ালিবেলা একবার যাইমু গিয়া, কাইল বিয়ালিবেলা, আর চাচার তুরা লাগাল পাইও, চাচার বুঝিও বেটা, ইতা করমু। চাচায় অউ এক মাত দিলা, দাদায় কিতা তুমারে দিছইন না নি? দূর ও বেটা, এমরা, দাদায় দিলে কিতা অইলো মিয়া? দাদায় দিছইন, তে দাদার লাইনে করি, তে 1.5 মাস নিমু লম্বা করিয়া। তুমি যুদি অবায় তুরা দেও, তে 4-5 দিনর ভিতরে করিলিমু, বুঝাইছো না নি? চাচার লাগাল পাইও, পাইলে। অই যিবো বেটা, অই যিবো, করিলিমু। তুমারে তুরাতুরি দিতাম। ওই, ওই, দিলাইও, দিলাইও। চাচার নম্বরও ফোন পে আছে, গুগল পে আছে। টিপা মারি দিলাইও, অই যিবো কারবার। আইজ দিলাইমু, আইজ দিলাইমু। তুমি অখানতা তুমি যত তাড়াতাড়ি পারো করো, আর নায় তো অউ তো লাইনো আইছো, অউ তো লাইনো আইছো, অউ লাইনো আইছো, অইবো। অই গেছে, মনো করো অই গেছে। ইখান অই গেছে। অইবো। তে আর দিমু। ও ভাতিজা, তুমি যে চাচার ফোন পে তো আর গুগল পে তো দিবায়, ঠাকুভাইয়ে যাতে জানইন না রে বা, অত সম্পর্ক কইবা, দেখো আমি তারে অউ দিলাম 9000 টেকা দিছইন, 15,000 টেকার মাত আছিল, 6000 রইছে। তুমি ইগুন আবার হুনাইও না, হুনাইলে হেছে ভাই, চাচায় শরম পাইলিমু। না, না, চাচা, অউ কিতা কইলা, ইতা দাদারে হুনাইতাম নায়। আর ওটা যত তাড়াতাড়ি পারো করো, আমি আর বেশ দেরি নাই তো যাইতাম গিয়া, বুঝছো না নি, বুঝরায় তো ইখান। চাচা আছি তো, চাচায় কইছি না নি, চাচায় এমন জাগাত ফাও দিছইন আর অউ জাগাত মিস অইছে, ইটা মানে অওয়ার কুনু লাইনও নাই। তুরা দেরি অই গেছে গিয়া, হউ কইনা বেটির দাদায় তুরা ঋণ মারাত লাগিয়া, তাও তো ঠাকুভাইর যে লাইন আর মাস 1.5 মাস, তে তুমি যেহেতু চাচার লগে মিলছো আর তুরা পয়সা দিলাইবায়, ইনশাল্লাহ অইবো। চাচার তুরা দৌড়, আমি যাইতাম, হউ না, যুদি অয় তে তো অই গেল, আর যুদি না অয় তে তো আমি যাইতাম গিয়া। দে বাবা, অয় তে কিতা? ফোন পে রাইত ফোন করমু। ফোন পে গু চেক করার বাদে যুদি অই যায়, তুমি বাদে এক সপ্তাহ, এক সপ্তাহ। চাচার তুরা দৌড়, সত্তরর মুড়ি ওগুন এক মাস। আচ্ছা, তে যাও। চাচা যাই আর কি এখন। যাও তে করিও রাইত। ইয়ারে মুসিবতো পড়লাম না কিতা? পয়সা কয়গু দিয়া। ও, খলইছান মিয়া বাড়িত নি বা? ও, খলইছান মিয়া। না, ইয়ো যাও। বাড়িয়ে করে বলা, তুমি যাইতায় কিলা আখতা? ও, খলইছান মিয়া। আল্লায় এক ফরমাদর মাঝে ফালাইছইন বা। ও যাও, এখন বাড়িয়ে ঘরেও যাইতায়, ইনো যুদি বেটি মানুষ উনো থাকইন। খলইছান মিয়া বাড়িত নি বা? ও খলইছান মিয়া। ও যাও বা, শুনা, কত ডাক ডাকলাম। এগু মানুষ নাই বাড়ি। ও, তাইন তো ঘরো নাই দাদা। আপনে কে, চিনলাম না। আমারে চিন পাইতায় নায়। আমার বাড়ি অউ উত্তরগাঁওত, ফনতিপুর পড়ছে আমার বাড়ি। ও আইছলাম, ও তুমার দাদা মনো অয় কলইচান মিয়ার লগে থুড়া দরকার, থুড়া পয়সা নিছলা তাইন, অতার লাগি আইছলাম আর কি। আচ্ছা, আপনে তো মুরব্বি মানুষ, অনেক দূর থাকি আইছইন বুঝা যার, পয়সা তো আইছইন, তে বইন আপনে। আর দাদা তো ঘরো নাই অখন, তাইন অনো কানো গেছইন জানি না। আর সকাল থাকি তো ছয়জন আইয়া সারছইন তান খবরে। না, আমি আর বইয়ার না, আমার ফুরসত কম, অইলে ব্যাপার অইছে আইজ এক এক করিয়া আই গেলাম বাক্কা কদিন, বুঝছো নি? তানর লাগাল পাওয়া যায় না, মুরব্বি মানু, নামি দামি মানু, আগে পয়সাও দিলাম তানরে, বাক্কা নাম গুণ আছে হুনিয়া, মানেও মাতামাতি করইন, বুঝছো নি? কলইচান মিয়ার এক সায় সম্মান আছলো, আমার নজরো কমসে কম এক সায় সম্মান আছলো, এরুতাও তাইন খুয়াইলিছইন, বুঝছো নি? আর ব্যাপার অইছে আমার যে পয়সা, আমার পয়সা তাইন হজম করিয়া থাকতা পারতা নায়, বুঝছো নি? ব্যাপারখান কিন্তু আমার কাছে ভালা লাগের না, কারণ আমি মুরব্বি মানুষ, চিন্তা করো, অউ ফনতিপুর থাকি আইজ এক এক করিয়া 6-7 দিন আইয়া হারলাম, অউ আরেকদিন আইয়া পাইলাম তুমাতান বাড়িও যে কামলা ফুয়া যেগু তবাই, অগে অনো কিতা সেদাসেদি করে, তারে কইলাম, হেও কয় অলা, কয় দর্শন মিলে না, বুঝছো নি? তুমি আর কুনতা অউক না অউক, তুমি যুদি কলইচান মিয়ার নাতিন অও, তে সম্পর্কে আমারও নাতিন, বুঝাইয়া কইও তুমার দাদারে, কইও বুলে ফনতিপুর থাকি এক মুরব্বি আইছলা, কইছইন তাইন, তাইন কইছইন, তুমি যেলা পারো অতি সত্বর তানর লগে দেখা করতায়। আচ্ছা, আমি কইমু, তাইন আইলে। আচ্ছা, কইও তুমি বুঝাইয়া, কইও আমি আর বইয়ার না, আমি যাইগি, বুঝছো নি? আচ্ছা। খারাপ পাইও না, যা জ্বালা জ্বলিয়া মাত মাতিছি। বেটা তো আমি ঠালুত মারবার জানে কর। ঘর খান্তা বানাইয়া বেটা প্লাস খান্তা কত পারে। সারাটা জীবন নিজে অ্যাডভান্স লইলাম। নাতিন বিয়া দিত কইয়া বেটায়, বেটায় লই নিল, তার কলই বলি দিল। তো ভাই নিবা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচা আনো, কলইচান চাচা। চাচা তো বাড়িত, তাইন তো বিয়ানে চা ফুটা খাইয়াও বাড়ি গেছইন গিয়া, আবু আইছইন না বাড়ি। গফেশর ঘুম হারাম করিয়া তাইন বাড়িত নাই। সারা জীবন গফেশে অ্যাডভান্স আনলা। নাতিন বিয়া দিতা কইয়া, দেখো তুমার ঠাকুর গেছে, তাইন লইয়া আইলা অ্যাডভান্স, আর তাইন নাই বাড়িত, বাড়িয়ে বন্ধে, তুকাইয়া তানে কুনুখানো হওয়া যায় না। তুমি কামলাও যুদিও তুমার একটা বিবেক আছে, তুমি অখানতা বুঝো চাই। তান লগে থুড়া মাতো। আর হুনো, ঠাকু ভাইর বাড়িত আসর বাদে মনো করি, আসর বাদে অনো যাওয়া লাগবো, মানুষ ইনো বইতরা, তানে যে কুনু উপায়ে তুমি লইয়া যাওয়া লাগবো। বাবা, সব বুঝ পাইছি, বুঝছো না নি? তুমি যে দুঃখের দুঃখী অইয়া আইছো, ই বাড়িত আইজ সকাল থাকি লইয়া এখন পর্যন্ত এক ডজনর মতো মানুষ আছইন খালি বাড়িয়া গিয়া তাকদা আর তাকদা। আমি রে বাবা অত খবর সবরটা কইতাম পারতাম না, আমারও জান টানতাম পারিয়ার না। বেটার মাস ফুরিয়া যার, আমার বেতন যে লইতা, আমি বেটারও দিশা পাইয়ার না, কুনবায় গেছে। ওবা, হুনো, কামলা সামলা ইতা বুঝাইয়ার না। তুমি সময় আইলে কামলা, নাইলে মালিক বনি যাইতে পারো। অউ কলইচান চাচার লগে গিয়া আমার ঠাকু ভাইর বাড়ি থাকি টেকা তো তুমিও আনলায়, তুমিও লগে আছলায়, হেতু তো সারাও হুনলাম। আসর বাদে গাঁওর মানুষ কিছু বইবা, আর আমি নিজে গফেশ থাকমু অনো, আর অউ তানে লইয়া তুমার যাইবায় গেলে, আর নাইলে কেস মামলা অইবো। গফেশ খালি রায়বারি করইন নি, টেকার দায়িত্বত গফেশ নাই, আর নাইলে বিপদো পড়ি যিবায়, দুইজন পড়ি যিবায় বিপদো কইলাম। তে কিতা করো বা চাচা, আমি কুনতা বুঝিয়ার না। টেকাগুন আবো দিছইন না নি তা? আবো টেকা দিছইন না, অউ সারা মাত জাগাত রইছে। আমি এখন আর ফের ফের করি আমার সময় নষ্ট করি না। আমার দুই চাইর জাগা আবো আছে যাইবার জাগা। আমি যাইয়ার গিয়া। সোনা বাবা নু না চাচা, তুমি হুনো। আসরর আগে ঠাকু ভাইর বাড়িত। মনো রইবো তো? ওই রে ভাই, তুমি আইও, আমি এখন আর যাইয়ার গিয়া, আমি যাইতাম আরো তিন চাইর জাগা। আমার জীবন গেল গি মানষরে ফাড়াইতে ফাড়াইতে, কিন্তু কলইচানদে ফাড় মারি দিল ঠাকু ভাইরে, আমি ইখান আর বুঝলাম না ব্যাপারটা। খবর তো কইমু রে বা, খবর তো কইমু। কলইচানদরে আমি চিনি না নি, আমি অউ বাড়ির বেটার কামলা, আমি যুদি কইতাম না, কে কইতো আরে। কিতা করলে ইটা? কইছত না নি গিয়া? কইছি আমি, তারে বুঝাইয়া কইয়া আইছি বা। চিন্তা করো, নাতি আর বিয়া করাইতাম নায়, ই বড় শাড়ি, বিয়া যুদি করাইও, ইনতা কি আর করাইতাম নায়, কলইচানদর নাতিন আনতাম নায়। ও বা, আমি তো আগেও কইছি, আমি আগেও কইছি বুলে, ও ঠাকু ভাই, বালা এখান জাগাত যাই বুলে, না রে, আমি মাতিলিছি, তুই খালি গিয়া মাত, আমি তো বুলেও মানছি না। ও আমার এমরা রে, নাতিন অগুনু দেখি আমার পছন্দ অইছে, লেখাপড়াও আছে, দেখলাম। সারার বাদে মাত অইছে, লইয়া তো আমরাও খাইতাম না নি, আমরাও খাইতাম, এর লাগি তো করলাম। বালার লাগি করিয়া মন্দ ধরিল, কিতা করবা? অউ যে সারার বাদে কো, তুই নিজে দেখছ আইয়া, ইনো আমি এ করলাম, এ করিয়া টেকা 50,000 দিয়া অলা বিপদি বনলাম নি। আর তুমিও হেতুকু হুয়াটা বাটিলায় না, না ও মাতখান, ও মাতিতে, ও তুমি তাইন দুইজনে, ও ভাবিও তো কইলা, কইলা, এরে, তানে দিলে ই পয়সা, তুমিও মানিলে, আমার লগে যোগাযোগ করলায় নি। এই, তুই নু সামনে আছলে, তুই নু কইলে আমরা তো সামনে বইয়া দেখলাম। বুলে দিতাম, এটা ভয় পরামর্শ করিয়া দেওয়া লাগে, কোনো ভয় পরামর্শ নাই। বুঝছি নি, যেন টেকা দেওয়ার পরে যেন বেটায় অমলা ছেঁচড়ামি করবো। মাই গো মাই, টাকা আনতা টেকা তুমি আনলায়, আনিয়াও তুমার দিলে ইলায়, কুটুম, কুটুম, কুটুম বেটা অউক না আগে। ও ভাই, হাছা হাছা কইয়ার, আইজ যুদি আইন না যুদি, তাইন না নি, ও ইয়ালে মুগরিবর বাদে কেসিত যাইমু। ওইখানো আমি আছি, ইখান আমি তার তবাইরেও কই আইছি। তবাইরেও কই আইছি, কইছি বিয়ালে যদি আসরর বাদে তোমার ই বেটা আইন না, ওই। তে কেইসো যাইবা, কেইসো গফেস যাইবা লগে, ইখান কই আইছি। বালা করছো, বালা করছো। তুমিও আমার লগে যাইবা। দরকার অয় রিস্কা উস্কা কতক্ষণ উঠিয়া যাইমু গিয়া। দেখ চাই, দেখ চাই কত বেইল অইয়া আছে। আবো তারা আইতরা না? আবো আইতরা না, আর কুন বালা আইতা? হাঞ্জা বাদে আইতা নি? না, এখন আর আস্তে আস্তে আর উঠি যামু। আরো 5টা মিনিট বার চাইলাই। বইলাম তো তিন কাপ চা খাইয়া আসছি। আরো এক আধা ঘন্টা দম লইতায় নি? 15 মিনিট, 15 মিনিট আর দম লইলাও, দেখিলাও। 15 মিনিট দেখিলাও, দেখিলাও, খালি দেখিলাও, দেখিলাও, হইছে, হইছে। ও খাইতে খার অনো। ছাগল, ছাগল কুদার, এই ছাগলগু বার করি লইয়া লাগি রে গো। ইগু সত্তারর ফুড়ি নি? ওই, ওই, সত্তারর ফুড়ি, ওই, ওই, ইগু তো বাক্কা গু অই গেছে। আসসালামু আলাইকুম। যা জ্বালানি দিরা ছাগল ইটা। ওয়ালাইকুম আসসালাম। আইছইন নি? ও আইছইন। বউক্কা, বউক্কা। হেরান অই গেছি। ও, হেরান অইবা তো, হেরান অইতা তো না। ভাই, ও নো, ও, আও। আইছইন নি, আইছইন নি, ভালা অইছে। আমি বড় উয়ামা করছলাম, কইছলাম বুলে নামি দামি মানুষ, মানে মাতামাতি করইন। আমি কইছলাম বুলে আমি সারার বাদে পরগনার মুরব্বি হিসাবে মানে মানইন। আর আপনারে আপনার এলাকাত মানইন। অউ হিসাবে বড় উয়ামা করছলাম, কইলাম বুলে দুইওজনে বিয়া লাভ করমু, আপনার নাতিন আমার নাতির লগে আনমু। আর আপনে যে অউ কারবারটা করলা, শেষ পর্যন্ত কইন চাই, ওটা বালা কাম করছইন নি? টেকা পয়সার দরকার আপনার, আমি নিজে বুঝ পাইছি দরকার। দরকার মনো করি আপনারে 50,000 টেকা দিলাম দিন হিসাবে। আইজ যে অটা দিন অইগেলোগি, নাতিনর বিয়া তো দূরর কথা, আপনে 50,000 নিয়া এখন আউলি দিলাইলা যেমন আর কি। আপনার বাড়িত গেলাম আমি 6-7 দিন, অউ যে আমার গফেস, গফেসরে ফাটাইলাম। আপনার দরশন নাই, খিয়ালর মাঝে কিতা করতা কইন চাই? ও, ইতা কিতা কইন আপনে? আপনে দেখি আমারে বাড়িত আনি বেইজ্জত করিল্লা। আর এটা খালি বাড়িত খালি মানুষ ফাটাইরা। আমি তো আপনার কাছে যেলা টেকা নিছি, ই সময় তো আপনারে কইছি যে ই ঋণ আমি শোধ করতে পারতাম নায়, ই ঋণ শোধ করার নায়। তে বারবার ই আমারে কেসর হুমকি ধুমকি দেন, কিতালে বেমারি মানষরে, আমার হার্টর সমস্যা। আর বিশ্বাস না অইলে তারারে জিকাও না, কিতা বা গফেস তো ভাই, তুমরা তো আছলায়, তুমরা হুনছো না নি, আমি কইছি না নি, ই ঋণ শোধ করার নায়। তে কিতা বা, আমার মান সম্মানর হানি ঘটে কিতার লাগি? ওই ও চাচা, নেওয়ার সময় বারবার কইছইন, আমার নিজর কানে হুনছি রে বা, ই ঋণ শোধ করার মতো নায়। তে কেনে আমার চাচারে খালি তাগদা দেরা? দূর, দূর, পক্ক লইলিছে বা দৌড়র দৌড়। বেটায় চাচায় তো ইখান কইছইন, ই ঋণ শোধ করার মতো নায়, ইখান আমিও হুনছি। কিন্তু ইখানর রহস্য তুই বুঝছত নি? যে সময় তাইন ই টেকাটা পাইছইন, ইটা তো না পাওয়ার ধন পাইছইন, যে আমি সাহায্য উপকারে ই সাতটা দিন বাদেও যদি তাইন 50,000 টেকা দেইন, তে ওটা ঋণী রই গেলা গিয়া, হখান বুঝাইছইন বা এমরা। ও বা, আমি তো মন থাকিও কইছি যে ই ঋণ শোধ করার নায়। আমি তো একবারে দিলে জানিয়া কইছি, আমি তো মূলেও কইছি যে ই ঋণ শোধ করতে পারতাম নায়। আমিও এক জবানি মানুষ, মুরব্বি মানুষ, এক জবানো থাকমু। আমি ই ঋণ কুনুদিন শোধ করতে পারতাম নায় রে বা। হে, ই কিতা কইন? আমি নিজে সুপারিশ করিয়া তান কাছ থাকি টেকা গুনতা লইয়া দিলাম, আর আপনে অখন অতা মাত মাততা আছলা নি? অখন এক কাম করুন আপনে, যদি না আপনার নেবার বেশি ইচ্ছে অই যায়, তে আর কিতা করমু? আমি দিমু, এক 15-20 বাদে দিমু। আর ইটা তো, ইটা জুলুম অই যার বা, ইটা জুলুম অই যার, কারণ আমি তো মূলেও কইয়া নিছি যে ই টেকা আমি শোধ করতে পারতাম নায়। আর ওরা তো ভাই, ও চাচা। চলো যাইগি না কিতা? ওই, ওই। আর ওই কিতা করতা? ওই, যাইগি। আমার আবার সমস্যা শরীলো, কামলায়। ভাইটামিন ফাইল খাইতাম, ডাক্তারে কইছে। আমি আই। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ই টেকা কুন শোধ করতে পারতাম নায় রে বা। আমরা যাই গিয়া। আমি কুনতা কইতাম নি? আমি কুনতা কই নি? বেটায় আমারে মাততে দিলা নি? হে? মাতিতে দিলা নি কও? দেখরায় নি অবস্থা? দেখতাম কিতা, তুমি মাঝখানো সুপারিশ করছো আগে, সুপারিশ করছো, আর এখন ইলা মাতিও না, চিন্তা কররায় নি। তুমি এরা কুটুম্বিতা ফাটাইলিতা আছলায়, বেটা নাতিনরে আনতে আছলায়, আমার নাতির লাগিয়া। ও, এখন কিতা অইলো? বিষয়টা কিতা অইলো? না, না, আল্লায় আমারে বাঁচাইছইন, আমি যে বুড়া বেটার টেকা গুনতাত সুপারিশ করছি না, যদি করতাম টাকুয়াই, আইজ তো কইলা এনে গফেস, তুমি টেকা উদ্ধার করি দেও, তুমি তাইন জামাই বউয়ে কারবার করছো, আমারে রাখছো হুনাত, আইজও আমি হুনাত, আল্লায় আমারেও কিয়ামতর দিনেও হুনাত রাখবা। আমি মাতো নাই। আমি তো ভাবছি কুটুম্বিতা ওর ইনো তিয়ার থুড়া টেকা দিয়া সাহায্য করিলে কিতা অই গেল? বেটা কইছইন তো হাছা বুলে, ই ঋণ কুনুদিন শোধ করার মতো নায়, ই ঋণ আমি কুনুদিন শোধ করতাম পারতাম নায়। ইখানর মতলব যে ই নায় যে বেটা জীবনে পয়সা দিত নায়, এখন কিতা করলো বেটা, কিতা কইলো, আমারে আড়ুয়া বানাইল। না, না, টাকুয়াই, ইখান তো মনো করো বেটায় যে ই ঋণ যে দিত না, ইখান তো আমরা ভাবতাম পারছি না বা। যে বেটায় কইছে ই ঋণ তার বেটা শোধ করার মতো নায়, আমরা তো অইন্য লাইনে নিছি, কিন্তু কিতা করলো, আমি বাঁচিছি, আমারে আল্লায় বাঁচাইছইন, ইখানোর যে মাতো আসলাম না, অখানউ আমার মানে শুকরিয়া আল্লার দরবারো। মাত তো ফালাইবার নায়, আমি নিজেও তো আগুয়া সাজি গেছি। কছাই, আল্লায় তোরে বাঁচাইছইন তো ঠিক আছে, অইলে আমি নু মরি গেছি, 50 গু হাজার টেকা। এখন কও আমি কারে কইতাম? ইতা আমি জানি না, তুমার টেকা তুমি খুয়াইছো, অখন তুমি বুঝো। ও কিতা করবায়, বিপদি তো আমি, পয়সা তো আমার গেছে, আমার গেছে 50 হাজার গু টেকা, চিন্তা করো। আর এই চক্করো আমার নাতিগুর বিয়াও অইলো না। আর বিয়া মারাইবার কাম নাই, বিয়া মারাইবার কাম নাই। এক বিয়া বিয়া করিয়া কত বড় ফয়েল গোটাইলি। আমি মূলো কইছলাম রে বা, টাকু ভাই, ই বেটার চাল চলন বালা নায়, বেটাগু বড় টাইট ফিট। আর কি কৌশলে বেটায় একটা মাত মাতিছে, মাতিয়া ফসাদ করি মাঝখান থাকি বারইয়া গেল গিয়া। ই ঋণ শোধ করার মতো নায়, আইজ থাকি একটা শিক্ষা লও।